그래서 미국의 소비자 지출이 1% 늘면 한국의 수출은 10% 늘고요. 미국의 소비자 지출이 1% 줄면 우리는 곡소리가 나는. 이게 우리나라의 현실인 거죠. 보시면 파란 선이 미국의 소비 지출, 그리고 빨간 선이 소매 판매인데 소비 지출이 조금만 줄어도 소매 판매가 엄청나게 격렬하게 빠집니다. 소비가 조금만 늘어도 소매 판매가 격렬하게 늘죠. 미국의 산업 생산이 파란 선, 빨간 선이 한국의 수출, 우리 아까 봤던 거죠.